ބްރެސްޓްގަ މިތާ ކުޑަ ލަމްޕެއް އިނދެގެން އަޅާ ނުލާ ހުރިން މި ގާތްގަނޑަކަށް ތިން ހަތަރު މަސް ދުވަސް ވަންދެން ވެސް. ދެން ތަދުވާން ފެށި، ދެން ބޮޑުވާން ފެށި، ދެން ހިތަށް އެރި ދާނީއޭ ޑޮކްޓަރެއް ކާރި. ދެން މާލޭގަ އޭރަކު ނުހުރޭ އޮންކޮލޮޖިސްޓް، ސްޕެޝަލިސްޓެއް ވެސް ނުހުރޭ. ދެން އާދައިގެ ޑޮކްޓަރަކަށް ދައްކާލާފަ ދެން އެމީހުން ލަފާ ދިނީ ބޭރަށް ގޮސް ޗެކް ކޮށްލަން. ދެން އެއަށްފަހު ދިޔައީ އަނެއް ބެންގަލޯއަށް. ގޮސް ބެންގަލޯގަ އަޅުގަނޑު އިތުރަށް ޓެސްޓު ކުރަން ހަމަ ޑޮކްޓަރ އެމްއާރްއައި ދައްކާލީމަ ޑޮކްޓަރ ވިދާޅުވި، "Looks like you are having cancer." ދެން ބަޔޮޕްސީއެއް ހަދައިގެން ޓެސްޓް ކުރިއިރު އެމީހުން ބުނީ ޕޮޒިޓިވްއޭ ކެންސަރއަށް. ބްރެސްޓްގަ ލަމްޕެއް އިނީމަ ޓެސްޓު ހަދާލީ. އެއްވެސް ހާލެއްގަ ބްރެސްޓް ކެންސަރ ކަމެއް އެނގިގެނެއް ނޫން. ދެން އެއްޗެއް އިނީމަ ޓެސްޓު ކޮށްލިއިރުގަ އޭތި ޕޮޒިޓިވްވި. ބްރެސްޓް ކެންސަރ، އިޓް ވޯސް ސްޓޭޖް 2. ދެން އޭރަކުވެސް އަސްލު ހަގީގަތުގަ އެހާވަރަކަށް ދެރައެއް ނުވޭ. ދެން ކޮންމެސް ވަރަކަށް އެކްސްޕެކްޓް ކުރެވުނު ކޮންމެސް މައްސަލައެއް އުޅޭކަން. ދެން އެއަށްފަހު ދެން ހުރިހާ ޓެސްޓުތަކެއް ހަދައިގެން އައި ދުވަހު އަނެއް ޑޮކްޓަރ ވިދާޅުވި އަނެއް ބްރެސްޓް ރިމޫވް ކުރަންށޭ ޖެހޭނީ. ދެން އެދުވަހު އެ ވަގުތު ވަރަށް ދެރަވި. އެން ހިތަށް އެރީ ވައި މީއޭ. އާއްމުކޮށް އަޅުގަނޑަކީ ހަމަ ވަރަށް އަނެއް ފިޓްނަސް އިންސްޓްރަކްޓަރެއް، ހަމަ ވަރަށް ބަރާބަރަށް، ހެލްތް އިޝޫސްއެއް، އެއްވެސް ހެލްތް އިޝޫސްއެއް ނީންނާނެ. އެހެންވީމަ މި ހިތަށް އެރީ ދެން ކީއްވެގެން ބާއޭ. ބަޓް އަޅުގަނޑަކީ ވަރަށް ޕޮޒިޓިވް ޕާސަނެއް. ދެން އެކްސެޕްޓް ކޮށްލި. ކޮށްލާފަ ނުކުމެގެން ފެމިލީ ކާރީގަ ބުނީ އަޅުގަނޑު މިހިރީ ކެންސަރ ޖެހިފަ، އެކަމަކު އެކަމާ ހާސްވާނެ ކަމެއް ނެތޭ. ހިނގާށޭ ފައިޓް އިޓް އައުޓް ކޮށްލަން. ދެން ހިނގާށޭ ކާލަން ކޮންމެސް ތަނަކަށް ގޮސް ހަމަޖެހިލައިގެން އެ ވާހަކަ ދައްކާލާނީ. ބްރެސްޓް ކެންސަރ ހުރިކަން އިނގުނު ވަގުތު، އެ ހަމަ އެ ޓެސްޓުގެ ރިޕޯޓު ލިބުނު ވަގުތު ދެން ހަމަ ހީވީ ދެން މި މަރުވީއޭ ހަމަ. ދެން އިތުރު އެއްޗެކޭ ނުބުނެވޭނެ، އަސްލު ބުނެވޭނީ ހަމަ މަރަށޭ ދެން ޕްރިޕެއާވީ. ބިކޮސް ބައިވަރު އާއިލާގަ މާމަ، ބައްޕަ ފަރާތު މާމަ ނިޔާވެފަ ހުރި ކެންސަރުގަ، ބައްޕަގެ ކޮއްކޮއެއް ނިޔާވި ކެންސަރުގަ. ދެން އަނެއްހެން ދަންނަ ގޭގަ އުޅުނު މީހަކު ވެއްޖެޔާވެސް ކެންސަރު ބަލީގަ ސަރވައިވް ވެފަ ހުރި މީހަކު އޭރަކު ނުއެއް އިނގޭ. އެހެންވީމަ އަސްލު ހީކުރީ ދެން ހަމަ މަވެސް މަރޭ ވާނީ. ދެން އެ ދުވަހު އަސްލު ހަމަ ރޯން ވެސް ރޮވުނު، ވަރަށް ދެރަވި ހަގީގަތުގަ. އެކްސްޕެކްޓެއް ނުކުރަން އެހާ ބޮޑަށް އަނެއް އިތުރު އެހާ ބޮޑު ފަރުވާތަކެއް ކުރަން ޖެހޭނެ ކަމަކަށް. ދެން އެއަށްފަހު ހަމަ އަޅުގަނޑު ޖެހުނު ހުރިހާ ޓްރީޓްމަންޓެއް ނަގަން. ބްރެސްޓް އެއްކޮށް ރިމޫވްކޮށް، އަލުން އަނެއްކާ ރީކޮންސްޓްރަކްޝަންއެއް ހެދި، އަނެއް ބުރަކަށިން މަސް ނަގައިގެން ރީކޮންސްޓްރަކްޓްކޮށް، އަނެއް 6 ސައިކަލްސް އޮފް ކީމޯތެރަޕީ ނަގާ، ރޭޑިއޭޝަން 1.1 މަންތާ އަދި އިތުރު ވީކަކާ އެއްކޮށް ރޭޑިއޭޝަން ވެސް ނަގަން ޖެހުނު. ދެން އެ ހިސާބުން ދެތިން ޑޮކްޓަރަކާ ބައްދަލުކޮށް އެ ވާހަކަ ދައްކާ، ދެން އެއް ޑޮކްޓަރ ބުނީ ފުލްކޮށް ނަގާށޭ ޖެހެނީ ބްރެސްޓް އެއްކޮށް. ދެން އަނެއް ޑޮކްޓަރސް ބުނީ އެތަން އެ ޓިއުމަރ އިން ތަންކޮޅު އެކަނި ނެގިޔަސް އޯކޭ ވާނެ. ދެން އަނެއްކާ ސެކަންޑް އޮޕީނިއަންއަކަށް ދިޔައީ ބެންގްލޯއަށް. ގޮސް އެކޮޅުގަ ދެން އެކޮޅުގަ އިން ސަރޖަން ވެސް ވިދާޅުވީ ހަމަ ޓިއުމަރއެއް ނަގާނީ ފުރަތަމަ. އެއީ ބްރެސްޓް އެއްކޮށް ދެން މި ވަގުތު ނަގާނެ ކަމެއް ނެތޭ. ދެން ހަމަ ޓިއުމަރ ސަރޖަރީ ކޮށްފަ ޓިއުމަރ އެކަނި ނެގީ. ނަގާފަ ހަމަ ޕޮޒިޓިވް ވެފަ އިނީ ސްޓޭޖް 2ގަ. ދެން އަނެއް ކީމޯ ސިކްސް ޑޯސަސް ނަގަން ޖެހުނު، ރޭޑިއޭޝަން 28 ޑޭސް ވެސް ނަގަން ޖެހުނު. When I started the treatment, I didn't personally know any survivors. އެކަމަކު, there was the internet, and I read a lot of އިންޓަރނެޓްގަ ހުރި ބައިވަރު ސަރވައިވަރސްގެ ސްޓޯރީސް މިހެން ކިޔައިގެން، I think by around first chemo, second chemo-އާ ހަމަޔަށް ދާންވާއިރަށް ދެން I had a lot of hope އަސްލުގަ. ދެން yes, I can do this. އެ ހިސާބުން ދެން ހޯޕް ލިބިއްޖެ އަސްލުގަ. މަ އެކަންޏެއް ނޫންކަން މިކަމާ މި ގޯ ތުރޫ ކުރަނީކީ. There was a lot of survivors, lot of survivors stories. So I was not the only one who was going through it, and I knew I could come out of this if I was strong enough to fight it. އެ ފީލް އާ ހަމަ. ދެން ދެރަވެ އެކަނިވެސް ވޭ ވަރަށް ގިނަ ފަހަރު. އެކަނި މިހެން އުޅޭ އިރެއްގަވެސް ވަރަށް ހަމަ ހިތަށް އަރާ this is for life އޭ. މިހާރު ޗޭންޖް ވެފަ މިހިރީ ފޯ ލައިފް އޭ. އެކަހަލަ އެއްޗެހިވެސް ހިތަށް އަރާ. އެކަމަކު އަނެއްހެން މާ ބޮޑަކަށް ދެރަވެގެން ނޫނިއްޔާމު ޑިޕްރެޝަންއަށް ދާވަރަކަށް އަޅުގަނޑެއް ދެރައެއް ނުވޭ. ދެން ހިތަށް އަރަނީ ހަމަ މި I will get through this އޭ. ހަމަ ކޮންމެ ފޭސްއެއްގަ ވެސް އެކަމް ހަމަ ރޯ ތަން ވެސް އަންނާނެ. ހަމަ ދެރަވެގެން ރޮވޭ، ޕެއިންއާ ހެދި ރޮވޭ. ދެން އެ އެއްކަލަ އެ ކުރީގެ އެ ހުރަ އެހެރަ ސްޓްރެންތްގަ މަސައްކަތް ނުކުރެވޭތީ އެކަމާ ވެސް ދެރަވޭ. އެކަމްވެސް ހަމަ އަބަދުވެސް ހަމަ ހިތަށް އަރާ ހަމަ ދެން އެކަ ކައުންޓް ކުރެވޭ ޑޭސް. މިސާލަކަށް ކީމޯ ސައިކަލްސް ނިމޭނީ މިވެނި ދުވަހަކުން، so I will start feeling better. ދެން އަނެއްކާ ރޭޑިއޭޝަންއަށް ގޮސް އަނެއްކާ ރޭޑިއޭޝަން އެއްކަލަ އެކޮޅުގަ ހުރެގެން ރޭޑިއޭޝަން ނަގަން ޖެހެނީ. އެހެންވީމަ އެ ދުވަސްތަކުގަ ފެމިލީއާ ވެސް ދުރުގަ ހަމައެކަނި ސިސްޓަރ ނޫނީ ބްރަދަރ އެއްކޮށް އުޅޭއިރުގަ ހިތަށް އަރާ ހަމަ މި ދުވަސް ވެސް ދާނެ. އަދި ހަމަ ދެން އެއީ ހަމަ އަބަދުވެސް look forward for the next phase of it. މީގެން ނިކުންނެވޭނެ. މި ދުވަހަކުން މީގެން ނިކުމެވޭނެ. އެހެންވީމަ I will go back home ދޯ. ދެން ހުރިހާ ސައިކަލްއެއް ތްރޫ ކޮށްފަ ކަމަކު އެންމެ ވެސް މި މީހާގެ ހެލްތް އެންމެ ބޮޑަށް ވެސް އެފެކްޓް ވީ ކީމޯއާ ހެދި. ކީމޯއަކީ ވަރަށް ވެސް އުނދަގޫ އެއްޗެއް. މީހާ ހަމަ އެއްކޮށް ބަލިކޮށްލާ ކީމޯ. ކީމޯ ފުރަތަމަ ޑޯޒްގައި މުޅިން އިސްތަށިކޮޅު ދިޔައީ. ވަރަށް ދެރަވި. ޔެސް، ފަސްޓް ކީމޯ ނަގާފަ، ފަސްޓް ކީމޯ ނެގިތާ ގާތްގަނޑަކަށް 5 ވަނަ ދުވަހު ކަންނޭނގެ، ފޯތް އޯ ފިފްތް ޑޭ ފެންވަރަން ހުރެފަ ހަމަ ޝޭމްޕޫ މިހެން ލަނިކޮށް އަތަށް އައި. ޑޮކްޓަރު ބުނި އަނެއްހެން އިސްތަށި ފައިބާނޭ. އެ ހުރިހާ އެއްޗެއް ޑޮކްޓަރު ކިޔާދީފަ އޮތީ. އެކަމަކުވެސް ހަތަރު ދުވަސް ވީއިރުގަސް ނުފައިބާ ހަމަ ރީތިކޮށް ފެންވަރައިގެން އުޅުނީ. ދެން ހަމަ އުޅެނިކޮށް ފަސްވަނަ ދުވަހު ކަންނޭނގެ ފެންވަރަން ހުރެފަ ޝޭމްޕޫ ލަނިކޮށް ހަމަ މިވަރު ބޮޑު ގުޅަވަރެއް، ވަރަށް ވަރުގަދަ ބޮޑު އިސްތަށިގަނޑެއް އޮންނާނެ ފަންފަން އޭރުގަ. ދެން ވަރަށް ވަރަށް ދެރަވި އަސްލުގަ. އެކަމް ޑޮކްޓަރ ޕްރިޕެއާ ކޮށްފަ ހުރިޔަސް ވެސް އޭތި އެއްގޮތަކަސް އެގަޑީގަ ހަމަ ކޮންޓްރޯލެއް ނުވި. ދެން ވަރަށް ރުއިން، ވަރަށް ރުއިން ހަމަ އެގަޑީގަ. ވަރަށް ވަރަށް ރުއިން. ދެން ވަރަށް ދެރަވި. އެއީ އެންމެ ބޮޑަށް ހަގީގަތުން އަޅުގަނޑު އެންމެ އުނދަގޫވި ފޭސްއަކީ ޓްރީޓްމަންޓްގަ އުޅުން އިރުގަ. އަނެއް ފަސްޓް ކީމޯ ނަގައިގެން ގާތްގަނޑަކަށް ދެވަނަ ކީމޯއަށް ދާން ދިއުމުގެ ކުރިން ބޮލުގެ އިސްތަށިތައް ފައިބަން ފައްޓައިފި. ހަމަ ގުޅަ ގުޅައަށް އިސްތަށި ފައިބާނެ. ދެން ފެންވަރާއިރުގަ ހަމަ އަޅުގަނޑު ކޮތަޅެއް ހިފައިގެން ވަންނަނީ. އެއްކަލަ ބޮލުގަ ޝޭމްޕޫ ލިޔަސް ހަމަ އަންނާނެ ބޮޑު ސިންގާއާ ގުޅޭ ކޮތަޅު ފުރާ އިސްތަށި ހިފައިގެން ނިކުންނަނީ. ދެން އެއީ ހަގީގަތުގަ ވަރަށް ދެރަވި ކަމެއް. ދެން ދެރަވި އިން ދަ ސެންސް ހަމަ އެއްކަލަ އެހެން ގޮތެއް، ގޮތް ހުސްވި ކަހަލަ ވަގުތެއް އެއީ ހަގީގަތުގަ. ދެން މިބުނީ އެ ޓްރީޓްމަންޓަށްވުރެން ބޮޑަށް ދެން މި ދެންނެވީ އެއީ ހިތަށް އަރަނީ. ދެން އަނެއްކާ ފިޒިކަލީ މީހާ ޗޭންޖަސް އަންނަ އެ މާ އެކްޓިވްކޮށް އުޅެފަ ޓަސްލާފަ މި ކަހަލަ ޗޭންޖަސްތައް އައިމަ ހިތަށް އަރާ ހަމަ ވަރަށް އޭތި މިހާރުވެސް ދޭތެރެކުން ހިތަށް އަރާ ހަމަ އަސްލަށްވެސް ކުރީގަ ހުރި ގޮތަކަށް ދެން ނުދާނެ. But it's a new me. އެކަމަކު އެއެއް ދެން ނާންނާނެ. މިހާރު ތަފާތޭ އޮޕަރޭޝަންސްތަކާ މި ހުރިހާ އެއްޗެއް ކޮށްފަ ހުރީމަ. އަންހެނަކާ ބަލާފަ ދެން އޭނަގެ އިސްތަށިގަނޑުތާ ދެން އޮންނާނީ ބޭރަށް ވެސް ފެންނަން. ދެން ހީވަނީ މީހާއަކީ ފްރީކެއްހެން. ދެން ކުޑަކޮށް އުނދަގޫވި ބޭރަށް ދާން ވެސް. ސްކާފެއް އަޅައިން އުޅުނީ. ދެން އެކަމަކުވެސް މީހުންގެ ތެރެއިން އެއްވެސް ކަހަލަ މި ނެގެޓިވިޓީއެއް ނާދޭ އެކަމާ ބެހޭ ގޮތުން ވެސް. ހަމަ މި ފެމިލީ ވެސް އެންމެން ވެސް ހަމަ ވަރަށް ސަޕޯޓިވް. ހަމަ އަޅުގަނޑު މިހެން ފީލް ވަނީ، އެހެން ފީލް ވަނީ ބުންޏަސް އެމީހުން ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް އެކަންތައް ގެންދަނީ. އަޅުގަނޑު އެންމެ ދެރަވި، އެންމެ ބޮޑު ދެރަވި އެއްކަމަކީ ހަގީގަތަށް ވޯކް ނުކުރެވިދާނެތީ. އޭރުގަ ދެން ސިޗުއޭޝަން އެގޮތަށް އައިމަ އަޅުގަނޑަކީ ވަރަށް ގިނައިން ޓްރެވަލް ކުރާ، އޮފީހުގަ ވަރަށް ގިނައިން ޓްރެވަލް ކުރަން ވެސް ޖެހޭ މީހެއް. ދެން އަނެއް އެކަލަ ވަރަށް އެކްޓިވްކޮށް އުޅެންޖެހޭ ޖޮބެއްގަ އުޅެން އުޅުނީ. ދެން ހިތަށް އެރި ފަހަރެއްގަ ޖޮބް ހިނގާދާނެ. އެކަމަކު އަޅުގަނޑުގެ އަނެއް މި ވޯކް ކޮލީގްސް ވަރަށް ސަޕޯޓިވް. ހަމަ ޖޮބްގަ އުޅެމުން ވޯކް ކުރަމުން ޓްރީޓްމަންޓް ނަގަމުން ގެންދިޔައީ. ދެން އޭގެ ފަހުން އަޅުގަނޑު މި ރޭޑިއޭޝަން ހުރިހާ އެއްޗެއް ނިންމާފަ 7 އިޔާސް ވަންދެން ކެންސަރ ފްރީކޮށް ހުރީ. ހުރެފަ އަނެއްކާވެސް ހަމަ ސޭމް ސައިޑްގަ، 57 އިޔާސްގަ ސޭމް ސައިޑްގަ ހަމަ އަނެއްކާވެސް ހަމަ އިނީ ލަމްޕެއް. މިފަހަރު އިނީ އާމްޕިޓް ކައިރީގަ. ދެން މިފަހަރު އައިޖީއެމްއެޗްގެ މިފަހަރު އެބަ ތިބި ހަމަ ރަނގަޅު އޮންކޮލޮޖީ ސަރޖަންއެއް، އޮންކޮލޮޖިސްޓެއް، އެ ހުރިހާ ބޭފުޅުން ތިބެ. ދެން އެބޭފުޅުން ކައިރިއަށް ދިޔައިމަ ދެން ހަމަ އެއްކޮށް ބްރެސްޓް ނަގަން ޖެހުނީ. ހަމަ ރައިޓް ސައިޑް ބްރެސްޓް ހަމަ އެއްކޮށް ނަގާ ސަރޖަރީ ނިންމާލާފަ ތްރީ ޑޯސް ކީމޯ، ސިކްސް ޑޯސް ކީމޯ ނަގަން ޖެހުނީ. ޖެހެން އުޅުން މި އޭގެ ތެރެއިން ތިން ޑޯސް ނެގީމަ އަޅުގަނޑުގެ އަތް ކީމޯ ލީކެއް ވި. އެކަލަ ވޭންސްތައް ހިމަވެގެން ގޮސް ކީމޯ ދިންއިރު ހަމަ މި ލީކްވި، ކީމޯ ލީކެއް. އެ މުޅި އަތް ބާންވި. އަދިވެސް އެ ބާންތައް ނުއެއްދޭ. ދެން ތްރީ ޑޯޒުން ހުއްޓާލަން އަސްލު ޖެހުނީ. އެ ކީމޯ އަތަށް ދެން ނުއެއް ދެވޭނެ. ދެން އެމީހުން ބުނީ ކީމޯ ޕޯޓެއް ލައްވާފަ އޭގެ ތެރެއިން. ދެން އެ ހިތަށް އެރީ ދެން އެކަމަކުވެސް ދެން ލަންކާއަށް ގޮސް ޕެޓް ސްކޭނެއް ހަދާނީއޭ. ދެން ބަލާލަން ކިހިނެއްތޯ އޮތީ. ދެން ލަންކާއަށް ގޮސް ޕެޓް ސްކޭނެއް ހެދިއިރު ބްރެސްޓުން އިނީ ކްލިއަރ ވެފަ، ބަޓް އިނީ މިހާރު ބޯނަށް ގޮއްސަ، ބެކް ބޯން ސެކްރަމަށް ގޮއްސަ އިނީ ކުޑަކޮށް އިނީ އެ ކެންސަރ ސެލްސްތައް ގިނަވެފަ. ދެން އެމީހުން ދެން އެކަމް ބުނީ ކީމޯ ދެން ހުއްޓާލާނީ، ހުއްޓާލާފަ ދެން ރޭޑިއޭޝަން ދިނީ ބެކްއަށް. ރޭޑިއޭޝަން ދީފަ މިހާރު ކޮންމެ 3 މަހުން 3 މަހުން އަނެއް އިންޖެކްޝަނެއް މިދެނީ. އެއީ ބޯން ކޮންޓްރޯލް ކޮށްލަން، އެ ސެލްސްތައް ކޮންޓްރޯލް ކޮށްލަން، ބޯންގަ އިންނަ ސެލްސްތައް. އަމިއްލަ މީހާގެ ނަފްސު ފެންނަ ކޮންމެ ދުވަހަކު އޭރުގަ އިހުސާސް ކުރެވޭ. މިސާލަކަށް ބްރެސްޓް ރިމޫވް ކޮށްފަ ރީކޮންސްޓްރަކްޓް ކޮށްފަ، އިޓްސް އަ ޑިފަރެންޓް، ހަމަ the whole thing is different. އަނެއްކާ އަތުގެ މި އުނދަގޫތަކާ އެކްސިލަރީ ކްލިއަރެންސެއް ހެދީމަ މި އަތް ވަރަށް ލެފްޓް އާމް ހަމަ އެއްކޮށް އެއްކަލަ މި އުނދަގޫތަކެއްވި، މި ދުޅަވެ މިކަހަލަ ކަންތައްތަކެއްވި. ކެންސަރު ޖެހުނުކަން އެނގުނީމަ އަސްލުގަ އޭތި ޝެއާ ކުރިން ފުރަތަމަ. ފުރަތަމަ ޝެއާ ކޮށްލިން އެކަ އެންމެ ކްލޯސްކޮށް އުޅުނު މީހުންނާ އަސްލުގަ ޝެއާ ކޮށްލީމަ މި ޓަސްލާ މި ޑިސަޕިއަރ ވި. މީހުންތަކެއް ހަމަ ޑިސަޕިއަރ ވި. They just didn't want to keep in touch with me anymore. ދެން އޭތި ވަރަށް ބޮޑަށް ހާޓް ވި އަސްލުގަ ދޯ. ހިތަށް އެރި އެކަ މަށަށް ކުރެވުނު ކޮން ކަމަކުން ބާއޭ މިމީހުންނަށް، މިމީހުން މަށާ މިހާ ދުރަށް މިދިޔަ، ވާހަކަ ދެއްކުން ހުއްޓާލާ ހުރިހާ ކަނެކްޝަނެއް ކަނޑާލާ މިހެން ހެދި. So, partly I think I blamed myself for it. I thought something was wrong with me. މަށަށް ކޮންމެސް ފާފައެއް ކުރެވިގެން ޖެހުނު ބައްޔަކާ ހެދި މިމީހުން ވެސް މަ ދޫކޮށްލާފަ ގޮއްސި. އެހެން ހިތަށް އެރީ ދެން އަސްލުގަ ދެން ނުބުނާނަމޭ އެއްވެސް މީހަކު ކައިރީގަ. ނުބުނާނަމޭ ހިތަށް އަރައިގެން ހަމަ ހުރީ އެއްވެސް މީހަކު ކައިރީގަ ނުބުނެ. ދެން އެކަމަކުވެސް އިނގޭނެތާ މީހުންނަށް ދޯ. އިނގުނީމަ ވެސް ދެން އައިސް ބުނީ ވަރަށް އެހެން ކަހަލަ އެއްޗިހި ދޯ. ކީކޭ ބުނަނީ، އެކަ ވަރަށް ދެން ތި މަރުވަނީއޭ ދޯ. ދެން މަރަށް ދެން ތައްޔާރުވާށޭ ކިތަންމެ ވަރެއް ކުރިޔަސް ވެސް ދެން ހަމަ ކަލޭ މަރޭ ވާނީ ދޯ. އެ އެޓިޓިއުޑްގަ އައިސް މީހުން ވާހަކަ ދެއްކީމަ ވެސް ވަރަށް ހާޓް ވި. ވަރަށް ވަރަށް ހާޓް ވި ކަންތައްތަކެއް ދިމާވީމަ ދެން ނުބުނެ ހުރިން ވަރަށް ގިނަ ދުވަހު، ވަރަށް ބައިވަރު މީހުން ކައިރި ނުބުނެ ހުރެފަ. ދެން އެކަމަކު ފަހުން އަސްލުގަ ރިއަލައިޒް ވި، it was not because of me, but because it was އެމީހުންގެ އިމޯޝަނަލް ކޮންމެސް ކަމަކާ ހެދި އެމީހުންނަށް އޭތި ހެންޑަލް ނުކުރެވުނީކަން. އެހެންވެގެންކަން that they left me. It was not my fault that they left me. އެމީހުންނަށް އެ ކެންސަރ މަށަށް ޖެހުނުކަން އެނގުނީމަ އޭތި އިމޯޝަނަލީ އެމީހުންނަށް ހެންޑަލް ނުކުރެވުނީކަން ވަކި ހިސާބަކުން ވިސްނުނު. Now I'm okay, comfortable talking about it, but it came with time. I wouldn't say ހަމަ overnight އަހަރެންނަށް އޭތި ހަމަ އޯކޭ ވީ، އޯކޭ ވެގެން I started talking about cancer, I have cancer އެހެން ބުނަން ފެށީ. It came with time, with a lot of, I talked about it in the support group ގަ ބައިވަރު މީހުން ފެނި އެ ވާހަކަތައް ދައްކާ، that it was okay to share it. މީތިން އަހަރުމެންނަށް އަރައިގަނެވެން އޮތީ ހަމައެކަނި if only more people with cancer who have fought cancer, who have survived it, come out and talk about it. ކޮށްގެންކަން އަސްލުގަ މީތި ސޮސައިޓީގަ މީތި އޯކޭ ވާން އޮތީ. އެވަރު މިހާރު އަންޑަސްޓޭންޑް ވީމަ، މިހާރު ބޭނުން އަސްލު މި ވާހަކަ ދައްކަން ވެސް ބޭނުން. އެ އިތުރު މީހުން ވެސް މީތި ފައިޓް ކުރާ މީހުން ވެސް އެކަމާ ވާހަކަ ދައްކާށޭ. ކުރީ ކީއްކަން ކިހިނެއްކަން އަރައިގަތީ މިކަމުން، އެ އަރައިގަތް ކަމުގެ ހުރިހާ ވާހަކަތަކަށް ދައްކައިގެންކަން މީތިން ދެން ވެސް އެހެން ބަޔަކަށް ހޯޕް ދީގެން މީތި، ބިކޮސް ކްރޯނިކް ޑިސީސަސް ބައިވަރު ދުނިޔޭގަ ދޯ. People who are going through a lot of pain, but what makes cancer so different is because it makes, ކީކޭ ބުނާނީ، physically it brings so much changes to you. You lose your hair, you get burned because of the radiation, and ވަކި types of radiation ދޭއިރުގަ އެކަހެރިކޮށްފަ ކޮޓަރިއެއްގެ ތެރޭގަ އެބަ ގެންގުޅޭ، ކާއެއްޗެހި ވެސް ހަމަ މިހެން ތަނަކު ދޭތެރެއިން ދިއްކޮށްލާ ކަހަލަ ރޭޑިއޭޝަންތަކެއް ވެސް އެބަހުރޭ. އެމީހާ އެކަހެރިވެގެން އުޅެންޖެހޭ. މި ހުރިހާ ކަމެއް ދެން ޕްލަސް ދަ ފިޒިކަލް ޗޭންޖެސް ކަންނޭނގެ އަސްލު މިހާ ބޮޑަށް މީތި ތަންކޮޅެއް ޑިފަރެންޓް ވަނީ އެހެން ކްރޯނިކް އިލްނަސްއާ ދޭތެރޭގަ ކޮމްޕެއާ ކުރާއިރުގަ. And plus the pain. And އޭތިން އަސްލުގަ ވަރަށް ވަރަށް ގިނަ ފަހަރު އުއްމީދު ކަނޑާލެވޭ ވަރަށް ޕެއިންފުލް ވޭ މީތި. އެހެން ހިތަށް އަރާނެ ހަމަ ދެން ނުވާނެ، ހަމަ ތިމަންނައަކަށް ދެން ހަމަ ނުވާނެ މިކަމެއް. މި ޕެއިންއެއް ދެން ތިމަންނައަކަށް ނުވާނެ، މި ހަމަ މި މަރުވަނީ. އެހެން ހިތަށް އަރާ ވަރަށް ގިނަ ފަހަރު ދާނެ because it's so, so painful. And when you look in the mirror at yourself, you see such a different person from who you were. އެހެންވީމަ އެކަމަކުވެސް، ކީކޭ ބުނަނީ، އެކަމަކުވެސް އުއްމީދު ކަނޑާ ނުލާށޭ. ކިތަންމެ ރިއްސިޔަސް، ކިތަންމެ ވޭނު ގުޅުނަސް، ކިތަންމެ މީހާ ޑިފަރެންޓް ވިޔަސް، you will come back to normal. Just have the hope, pray to God, you are going to be okay ހަމަ. Fight it, fight it. ހަމަ އެހެން ބުނަން އޮތީ އަސްލުގަ. އަދިވެސް ބައެއްފަހަރު ކެންސަރަކީ އަނެއް މީހުން ދައްކަން ނުވާ ކަހަލަ ބައްޔަކަށް ބައެއް މީހުންނަށް ހީވޭ. ސިއްރު އެބަ ކުރެވޭ. އެކަލަ، އަޅުގަނޑު ހީވަނީ ބައެއްފަހަރު އަމިއްލަ ފޯލްޓެކޭ ކެންސަރ ޖެހުމަކީ. އެކަހަލަ އިހުސާސްތައް ކުރެވޭ ބައެއްފަހަރު ވެސް ދޭ ބައެއް މީހުން. އެހެންވީމަ ހަގީގަތުގަ ހަމަ ކެންސަރަކީ އެހެން ބަލިތަކާ ހަމަ އެވެސް ބައްޔެއް. އެކަމު އެއަށް ކިޔޯއެއް އެބައޮތްކަން ގަބޫލުކޮށްގެން ހަގީގަތުގަ އަޅުމެން މީހުން އެވެއާނެސް ކުރަންވީ. މުޖުތަމަޢުގެ އެބަހުރި ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުމެން ނުކުރަން ޖެހޭ. މިސާލަކަށް އެކި ކަހަލަ ކެމިކަލްސްތަކާ، ކައިބުމަށް ކެމިކަލްސް ބޭނުން ކުރުމާ، ދެން އެކަލަ މި ރަނގަޅު ލައިފްސްޓައިލްއެއް ގެންގުޅެން މަސައްކަތް ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. އަނެއް އަޅު ކެންސަރ ބުނާނީ އެކަލަ ކެންސަރއާއި ނުބައި ސިފައެއްގަ ހުރި އެއްޗެއް އެކަމް ރަނގަޅު ކަމެކޭ އަޅުގަނޑަށްވީ. އެ މިހާރު ހަގީގަތު ކެންސަރ ޖެހުމަށްފަހު އެޕްރިޝިއޭޓް ކުރެވޭ. މިދެންނެވި އަޅުގަނޑު އެ ބަލިކަމުގަ އުޅުންއިރު ކުރެވުނު އިހުސާސްތައް ނުކުރެވި މިހާރު އެ އަލްހަމްދުލިއްލާހް ހަމަ ކޮންމެ ކަމަކަށް ދެއްތޯ އަޅުގަނޑު އެޅޭ ކޮންމެ ސްޓެޕަކީ ހަމަ ހަމްދު ކުރަން ޖެހޭ ކަމެއް. ދެން އަނެއްކާ ކައިރީގަ އޭރުގަ އަޅުމެން ކޮއްކޮމެންނާ ދައްތަމެންނާ ފެމިލީ، all the family members ވަރަށް އެޕްރިޝިއޭޓް ކުރެވޭ މިހާރު ހަގީގަތުގަ. ދެން ހަމަ ވޯކް ކޮލީގް އޭރުގަ އަޅުގަނޑާ އެއްކޮށް އުޅުނު ރަހުމަތްތެރިން ވަރަށް އެޕްރިޝިއޭޓް ކުރެވޭ. އެއީ މިހާރު މިކަހަލަ ކަމެއް ގޯތުރޫ މި ދެންނެވި ހަމަ އަނެއް މި ނުބައި ސިފައެއްގަ އިނަސް، I think I have become better. އަނެއްހެން ހޮލިސްޓިކަލީ ބުނަންޏާ މާ ރަނގަޅު މީހެއްކަން އަމިއްލަ ގަބޫލު ކުރޭ. މިހާރު ކުދި ކުދި ކަންތައްތައް އެޕްރިޝިއޭޓް ކުރެވޭ. ކުރީގަ ނުކުރެވޭ ކަންތައްތަކަށް މާ ޑީޕްކޮށް އެބަ ވިސްނޭ. މިސާލަކަށް އަނެއް މީހާގެ ފީލިންގްސް މާ ބޮޑަށް އިހުސާސް ކުރެވޭ. ހަގީގަތުގަ ކައިރީގަ އުޅޭ މީހުން ކޮންކަހަލަ ގޮތަކަށްތޯ ފީލް ވާނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ އެއްވެސް މީހަކަށް މި ބަލި ޖެހުމެއް ބޭނުމެއް ނުވޭ. ތެދުތެދަށް ދަންނަވާނަމަ މި ހަމަ ޓްރީޓްމަންޓް ނަގަން، ޓްރީޓްމަންޓަކީ ވަރަށް ހަމަ އުނދަގޫ، ނަގާ ޓްރީޓްމަންޓަކީ ވަރަށް ހަމަ ސިވިއަރކޮށް ނަގަން ޖެހޭ އެއްޗެއް ދެއްތޯ. އެހެންވީމަ އެއްވެސް މީހަކަށް ވިޝްއެއް ނުކުރާނެ. އެކަމް ޖެހުމަށްފަހު އަޅުން ގަބޫލު ކުރަނީ ހަމަ I have become better. I would say don't be depressed, don't be sad. It's just like any other sickness. Its only thing is that we don't have a proper cure, but you can fight through it. Be positive, fight through it. Don't give up and stay smiling.